ค่ะ สวัสดีค่ะพ่อแม่พี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคองพารวยเนาะค่ะ มื้อนี้เนาะค่ะ แอดก็ได้เดินทางมาบ้านพ่อแต้มเนาะค่ะ มาตามแนวทางเนาะค่ะ หลังจากแตก 71 ล่างตรงๆ เนาะค่ะพี่น้องค่ะ พ่อแต้มก็สิปล่อยต่องวด สิเป็นตัวใดนั่นเนาะค่ะพี่น้อง ก็ค่อยเข้าไปรับชมรับฟังจากพ่อแต้มเนาะค่ะพี่น้องค่ะ ก็เข้าไปรับชมรับฟังจากพ่อแต้มพร้อมๆ กันเลยค่ะ สิมาเอารัฐบาลไทย เอา เบิ่งสูตรก่อนบ่ มีจังได๋ เอาพี่น้องเบิ่ง ยืนอยู่ไกลๆ นี่ก็ได้เด้อพี่น้อง บ่มีหม่องเข้าหลาย ครับ นี่คือหลักสิบ ครับผม หลักสิบนี่เข้ามาแล้ว 15 งวด ครับ 15 งวด หมายถึงคำนวณย้อนหลังเด้อ คำนวณย้อนหลัง ครับผม คำนวณย้อนหลัง โอ้ จังได๋ เข้ามาแล้ว 15 งวด จังได๋สิเห็นนำหมู่ อันนี้หลักหน่วย เนาะ เอา FC ถ้าเบิ่งเด้อ เดี๋ยวถ้า หลักหน่วยเข้ามาแล้ว 13 งวด ครับ อันนี้ก็ต้องบอกให้ FC เข้าใจนำเนาะครับ ถ้าเบิ่งพี่น้อง มันเป็นคำนวณย้อนหลัง ครับผม ก็สิสรุป ก็สิสรุปให้เบิ่งท้ายคลิปเด้อพี่น้องเด้อ อันนี้ก็เอามาเป็นแนวทาง แนวทางครับพ่อเนาะ สรุปไอ้ที่ย้อนหลัง แม่นครับ นี่ครับ ครับ นี่ กันสิเลือกเอาแต่พี่เนาะ อันนี้ออก 58 เห็นบ่ครับ ครับ แต่ว่าสูตรนี้มากันได้ 58 งวดต่อมาก็มาออก 47 47 สูตรนี้มานำกัน งวดที่ผ่านมามาออก 92 สูตรนี้ก็มานำกัน แต่ว่าหลักสิบก็เข้าเก้าคือเก่า ครับ ต่อมาก็มาออก 80 สูตรนี้มานำกัน 80 หลักสิบก็เข้าคือเก่า ต่อมามาออก 55 ครับ ต่อมาก็มาออก 73 ครับ เข้า 73 มาออก 99 ครับ ครับ ล่าสุด 71 71 ครับ ครับผม งวดนี้ 468 ครับ หลักสิบ แม่น หลักหน่วย 134 แม่นครับ ครับผม เอา พ่อเพิ่นให้เบิ่งสูตรย้อนหลังท่านผู้ชม ก็สิให้เต็มชุดไปก่อน เก้าชุด เก้าชุด ล่างตรงๆ ไม่ต้องกลับ ครับ ครับผม ล่างตรงๆ นะครับ ครับ บัดทีนี้ก็สิหมุนไปอยู่ด้านหลังที่ อันนั้นที่เว้ามานี่ผมก็ลืมกดโทรศัพท์ครับ เอามาเบิ่งด้านหลังพี่ก็ได้บัดนี้ ก็บ่เป็นหยัง เป็นตัวยืนดีครับ เป็นจังได๋ เออ ตัวยืน ตัวยืนครับผม สามจอนะ บ่มีหม่องเข้าเลย บ่มีหม่องเข้า ให้ตีตัวยืนก็มีบางคน ครับผม ตั้งรถถึงเลยเหรอ เก้าชุดล่างตรงๆ นะพี่น้องเด้อ เป็นชุดล่างตรงๆ กับแต้มเด้อครับท่านผู้ชม ทุกๆ ท่านนะครับผม มาพบกับดอลลาร์ มื้อนี้วันที่ 19 เมษายน พ.ศ. 2566 นะครับผม ต่อเนื่องกันเลยพี่น้อง หลังจากที่พ่อแต้มปล่อยแล้วนะครับ บนนะครับ ต่อไปมาเบิ่งชุดล่าง นี่คือเบื้องหลังการทำงานนะครับ ของยูทูบเบอร์ทุกๆ ช่องนะครับพี่น้อง ครับ ตอนนี้พ่อแต้มกำลังสิเขียนตัวเลขแนวทางให้นะครับผม เฮาสิไปเบิ่งไปชมไปฟังนำกันเนาะพี่น้องเนาะนะครับ ว่าตัวเลขแนวทางชุดล่างนะครับ ของพ่อแต้มเป็นตัวใดนะครับ นะครับผม พ่อเพชรพารวยนะครับ เพิ่นได้ตัวยืนนะครับพี่น้อง มันหลาย ช่างเต้า ยืนเอา สาวเฒ่าแม่หมู ครับผม ค่ะ สวัสดีค่ะ 98 นะครับผม นะครับผม พ่อใจดี ว่าคันว่าบ่มีก็จะได้หยุดนะ ฝากกดไลค์กดแชร์กดติดตามทุกช่องทางครับพี่น้องนะครับ แต่อย่าลืมดอลลาร์แชนแนลเด้อนะครับผม เดี๋ยวไปเบิ่งนำกันเลยนะครับ อย่าลืมเพชรพารวยลูกบักหลาลูกกกเด้อ นะครับ ลูกกก นี่ครับผม แม่นบ่เนาะ ให้เบิ่งเบื้องหลังพร้อมพี่น้อง เดี๋ยวคุณพ่อซอยกัน แต่วิวเนาะ บ่ต้องถ่ายเอาเลขไปดอก ครับ เบิ่งบรรยากาศก่อน เอาบรรยากาศก็พอแล้ว พ่อเพชรได้ตั้งจักกี่หมื่น ครับ นี่ครับผม ชุดล่าง ล่างตรงๆ พี่น้อง ครับ ชุดล่างบ่ครับ บ่าวเฒ่า พ่อแต้ม แม่นครับ ตัวหน้าครับ ครับผม ชุดล่างครับ ตรงๆ เลย พ่อแต้มมาสถิติย้อนหลังนี่ ครับ เดินมาแล้ว 10 กว่างวด โอ้ เข้าดี นะครับ ย้อนหลังเข้าทุกงวด แต่เดินหน้านี่บ่ฮู้ เดินหน้าอาจบ่แน่ อาจจะได้ดีดหำ แม่นบ่ เพราะว่าย้อนหลังบ่ได้ดีดเด้ หูก็บ่ได้ดีด 468 หลักสิบ ท่านผู้ชม ต้องพ่อแต้มมั่นใจเด้องวดนี้ นั่น พ่อแต้มว่ามั่นใจ มั่นใจคักเล่นงวดนี้เนาะ พ่อแต้มว่าสิปล่อยชุดเต็มเลยบ่ครับพ่อ แม่นครับ ชุดเต็ม เน้นๆ ไม่ต้องกลับ นะครับ ฝากกดไลค์กดแชร์กดติดตามทุกช่องทางคือเก่าพี่น้องนะครับผม ครับ มักชอบสไตล์ใดนะครับ เบิ่งสไตล์นั้นนะครับ แต่อย่าลืมเบิ่งดอลลาร์แชนแนลเท่านั้นเองนะครับพี่น้องนะครับ FC โอ้ย FC บ่าวเฒ่านะครับ FC แม่หมู FC พ่อ 98 FC พ่อใจดี FC พ่อเพชรนะครับผม FC ช่างเต้านะครับ อย่าลืมติดตามดอลลาร์แชนแนลนำเด้อพี่น้องนะครับผม อยากฟังเสียงม่วนๆ หวานๆ นะครับ เข้ามาเบิ่งได้เลย เข้ามาชมได้เลยนะครับ ทางช่องดอลลาร์แชนแนล นะครับ รู้สึกว่าสิเว้าหลายกว่าหมู่ เพราะว่าเพิ่นเงียบ รู้สึกว่าจะมีมนต์ไต้ไปแล้วเนาะ หวานแห้งนะพ่อ หวานแห้ง เพราะว่าช่องอื่นเงียบครับ ดอลลาร์ก็เลยเว้าให้มีบรรยากาศมันจักหน่อยนะครับ พ่อแต้ม เอาผ้าขาวม้ามาให้ดอลลาร์เช็ดขี้ตะปวกปากเนี่ย บ่ได้ลงอิหยังเด้อพี่น้อง บ่ได้ลงพยาบาล บ่ได้ลง สส บ่ได้ลง อบต. นะครับผม โอ้ 44 นี่ ระวังเด้อ 44 นี่ให้ระวังเด้อ 44 นี่บ่ ระวังเลยบอกว่า เก้าคู่ เก้าชุด พ่อแต้มบ่มักเด้อ 44 บ่มักก็เอาออกไป นี่ละ ไม้ไว้นี่ละ เพราะว่ามันเฮ็ดตามสูตรตามชุด แม่น นะครับ ลงให้ตามสูตรท่านผู้ชม ตามสูตร ครับ นี่พ่อแต้มจัดสูตรเต็มให้ก่อนนะครับเนาะ ยังบ่ทันได้ตัดให้นะครับ มันค่อยได้มาหากันอีก แม่นพ่อ คันให้ไปเลยมันสิบ่มาหากันอีกเด้ ครับ ก่อนนะครับเนาะ ให้มีสรุปโค้งสุดท้ายได้ไหม ครับ เออ แคปหน้าจอไว้ครับ ครับ มั่นใจเดี๋ยวจะมีเลขวิ่งเลขหยังให้พร้อมมื้อ ตัดให้เหลืออยู่ประมาณจักสี่คู่ ครับ บาดนี้หมุนไปทางพุ้นบาดนี้ พ่อเพชรก็สิได้ปีนนี่บาดนี้ ปีนทางแล้วบัดนี้ ปีนหมุนนี่บาดนี้ ปีนนะบาดนี้ เออ ครับ หมุนนะบาด เอาพ่อแต้ม ท่านผู้ชม ครับ สู้ๆ ขึ้นจักหน่อยแหน่ เอา นั่น คันนั้นผมก็สิ เออ นั่นน่ะ มันจัง ข้างล่างสั่นน่ะ โอ้ย โก้ปานห่าน เอาฟันใหม่จักเม็ดเด้อครับ เอาพี่น้องแคปหน้าจอเด้อครับเด้อ เอาบ่มีผู้อ่านจักคนบ่ คนเป็นซาว อ่านไปเลยครับ มันกลับหน้ากลับหลังครับ เทื่อละคนเอา เอาตั้งลงก่อน ครับ ครับผม เรื่องนี้ครับ เอฟซี พี่น้อง คันพ่อเซียนดัง มันละอวยหน้าอวยหลัง ให้ทางยูทูบนี่ปวดหัว รอสักครู่ครับผม เอาค่ะ เอาอ่าน เอาครับท่านผู้ชมครับ สรุปเลยค่ะ เก้าชุดล่างตรงๆ เนาะครับท่านผู้ชม ของพ่อแต้มครับ 2 พฤษภาคม 2566 ครับ ชุดล่างพี่น้องครับ หลัก 10 พ่อปักหลักให้เลยครับ 468 ครับ หลักหน่วยปักหลักที่ 134 ครับ จับได้เก้าคู่นะครับเนาะ เก้าชุดตรงๆ ครับผม 81 83 84 61 63 64 41 43 44 ท่านผู้ชมครับ อ๋อ เครื่องของบ่าวเฒ่าความร้อน ความร้อนรบกวนแล้วครับผม หยุดไปแล้ว มันมีความร้อนอยู่ของบ่าวเฒ่าก็ได้ คือว่าบ่เป่าถ่าน หยุดไปแล้ว เป่าถ่าน ตัวใดก็มีแต่เลขตู้ ครับ ตัวนี้ครับ ก็สิว่าซั่น แต่ว่าหลักหน่วยนี่บ่รู้ บ่คิดกับคู่เลยครับผม แต่ว่าที่แน่ๆ คือหลัก 10 นี่เป็นเลขคู่ ครับ หลัก 10 ต้องเป็นคู่แล้วค่ะ ครับ ครับ ส่วนล่างเนาะ นี่ก็ได้ แม่นล่าง พวกล่างขยะนี่ แต่ว่าบนนี่เป็นคู่ บนนี่บ่รู้ บนบ่รู้ เออ แต่ว่าล่างนี่คู่แน่นอน แม่นแล้ว หลัก 10 คู่ หลักหน่วยคี่ ก็เป็นไปได้ ก็เป็นไปได้ครับผม หรืออาจจะคู่คู่ก็ได้ แม่นครับ อันนี้เฮาสังเกตเบิ่ง ล่างหลัก 10 ล่างหลัก 10 นี่เป็นนั่น ที่จริงมีตัวเน้นนะ แต่ว่าบ่ทันเน้นให้ ค่ะ เออ รอโค้งสุดท้ายบ่ครับ แม่นครับ นี่สิเบิ่งหลัก 10 ล่างงวดที่ผ่านมา มันว่าเป็นเลขคี่เบิดเด้ เป็นเลขคี่หลัก 10 357 นี่เป็นเลขคี่กันวะ ค่ะ งวดนี้เป็นเลขคู่เบิด โอ้ ค่ะ เออ หลัก 10 หลัก 10 โอ้ หลัก 10 เป็นเลขคู่ติ แม่น เลขซุมนี้มันสิมาคี่คู่ มาคี่คู่นะครับ ถ้าลงคู่ก็ต้องมีคู่ ถ้าลงคู่คือเป็นคู่ ค่ะ บ่มาก็คือบ่มา ถ้าลงคี่ก็เป็นคี่กันบ่ ครับผม มันเป็นล่างเฉพาะ อ่ะ ฉะนั้นนะพี่น้องเอฟซี เดี๋ยวมาเบิ่งเอฟซีแคปหน้าจอ แคปหน้าจอ เดี๋ยวจะฟ้าว จะญาติกัน คู่ครับพี่น้อง มันสิว่ามันสิแปลก กว่าจะมาหาเพิ่นได้ครับผม เพื่อสิหาทางเข้าได้พี่น้องเอ้ย โอ้ เอาพี่น้องแคปหน้าจอเด้อครับเด้อ อันหลัก 10 ล่างนั่นบ่พ่อแต้ม นี่หลัก 10 หลัก 10 ล่างมันสิเป็น เลขคู่ เลขคู่ ครับ 468 แม่น งวดที่ผ่านมามันเป็นเลขคี่เห็นบ่ เออ เลขคี่ เจ็ดคี่ 357 นี่เป็นเลขคี่ เป็นเลขคี่ อ๋อ ครับ 71 ออก 71 ครับ งวดนี้ถึงมั่นใจเด้ หลัก 10 นี่ครับ มีสูตรให้เบิ่งนะพี่น้องเด้อครับ นี่สูตรพ่อเน้นไว้ อันนี้ เอาไปคำนวณเอาก็ได้นี่ เบิ่งเอานี่ ครับ ตัวใดมาคำนวณบ่พ่อ เออ ผู้ใดมาคำนวณเอา เบิ่งเอาโลด ครับ ตัวเลข มีแต่ตัวเลขพี่น้อง ตายแล้ว ค่ะ พี่น้องก็ได้รับชมรับฟังจากพ่อแต้มแล้วเนาะค่ะ พี่น้องค่ะ หลังจากแตก 71 ล่างตรงๆ เนาะค่ะ พ่อแต้มก็ปล่อยเก้าชุดล่างเนาะค่ะ ตรงๆ เด้อพี่น้องค่ะ เลขติดเนาะค่ะ พี่น้องก็มี 468 134 เนาะค่ะ จับคู่เนาะค่ะ พ่อแต้มจับให้อยู่ที่ 81 เนาะค่ะ 83 84 เนาะค่ะ 61 63 64 41 43 44 เนาะค่ะ ก็รอโค้งสุดท้ายอีกเนาะค่ะ ว่าพ่อแต้มจะตัดให้เหลือกี่ชุดกี่ตัวเนาะค่ะพี่น้อง ค่ะ พี่น้องเอฟซีที่เข้ามาแล้วหรือเข้ามาใหม่เนาะค่ะ ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้เนาะค่ะพี่น้อง เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเด้อพี่น้องค่ะ หวยมันก็มีเข้ามีหลุดเนาะค่ะพี่น้องค่ะ ก็โปรดใช้วิจารณญาณในการรับชมเด้อค่ะพี่น้องค่ะ ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอจบเพียงเท่านี้ก่อนเด้อค่ะพี่น้อง ก็ขอให้พี่น้องเอฟซีทุกท่านโชคๆ หมานๆ เนาะค่ะ สุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจนเนาะค่ะ ขอให้รวยๆ เฮงๆ ปังๆ เนาะค่ะ ก็สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ สวัสดีค่ะ